โบราณว่า ลูกที่ดีต้องเชื่อฟังพ่อแม่ แม่นบ่ อันนี้คำนี้ก็ยังใช้ได้จริง แล้วก็หลายๆ คนก็เชื่อฟังพ่อแม่ซะส่วนมาก เช่น สาวคนนี้ พ่อแม่นั่นก็หวังดี หวังดีกับลูกคัก ฮักลูกแฮง เบิดซุคนนั่นล่ะ ผู้เป็นพ่อเป็นแม่ ก็เลยหาคู่ครองดีๆ ให้ หาคู่ครองดีๆ ให้ลูกสาว ด้วยความที่ว่าฮัก อยากให้เพิ่นมีอนาคตที่ดี อยากให้เพิ่นเจอคนดีๆ มีผัวดีๆ แม่ก็เลยหาผู้ชาย คิดว่าดีที่สุดแล้วในหมู่บ้าน ให้ลูกสาวตัวเอง ลูกสาวเดียว หน้าตาดี สวยสดงดงาม แต่ลูกสาวนี่มีชายที่ชอบในใจอยู่แล้ว แอบคบหากัน ซึ่งพ่อแม่บ่ฮู้ พ่อแม่บ่ฮู้ว่าลูกเนี่ยมีแฟน แล้วถ้าเกิดฮู้ ถ้าเป็นคนที่เพิ่นบ่มัก เพิ่นก็บ่ให้เอา เพิ่นก็บ่ให้ใกล้ เหตุผลนี้ลูกก็เลยปิดบัง พอวันหนึ่งเนาะ พ่อกับแม่นี่เจอผู้ชายที่คิดว่า อู้ ใช่แหละ ดีสำหรับเพิ่น ลูกสาวได้แต่งงานคงสิมีความสุข เขาคงจะดูแลลูกตัวเองเป็นอย่างดี เพิ่นคิดแบบนี้ ก็เลยตกลง ตกลงยกลูกสาวให้ หามื้อหาเว็นเรียบร้อย ส่วนลูกสาวนี่บ่ฮู้เรื่องฮู้ราวอิหยัง พอถึงมื้อใกล้มื้อสิแต่งแล้ว แม่ก็เลยบอกว่า เตรียมโตเลยลูก ใกล้ถึงวันแต่งของเจ้าของแล้วเด้ พ่อแม่ก็ได้ตกลงกันเรียบร้อยแล้ว ฝ่ายผู้ใหญ่ ส่วนผู้ชายนี่ก็มักชอบในตัวลูกสาวมาก เพราะเป็นคนสวยเด้ แต่บ่ได้คุย บ่ได้จีบกันด้วยซ้ำ เอาง่ายๆ บ่ได้ทำความรู้จักกันนั่นล่ะ ทีนี้ระหว่างคนสองคนบ่ได้คุยกันเนาะ ผู้หญิงก็บ่ได้ทำความรู้จักกันจั่งซี้ มันก็มีความคิดว่า โอ้ย ถ้าแต่งกันไปสิอยู่กันได้บ่น้อบาดนี้ เฮ็ดจั่งใดน้อ เริ่มหนักใจ เริ่มกังวลต่างๆ นานา สาวนี่ก็เลยบอกผู้ชายที่คบกันอยู่ บอกกับชายหนุ่มที่คบกันอยู่นั่นว่า แม่ได้หาเจ้าบ่าวให้ ได้หาผู้ชายให้ แล้วเพิ่นก็ตกปากรับคำพูดกัน ตกลงกันแล้วเรียบร้อย ฝ่ายผู้ใหญ่ เฮ็ดจั่งใดล่ะบาดนี้ ข้อยสิได้แต่งงาน ฝ่ายชายเนาะ ก็เสียใจว่า โอ้ เฮ็ดจั่งใดล่ะบาดนี้ ฮักกันมาตั้งนาน แอบคบกันมาตั้งนานนั่นแหละ แต่ว่าบ่กล้าแสดงตัว บ่กล้าให้ฮู้ เนื่องด้วยหลายๆ อย่าง ฮู้ตัวดีว่าพ่อแม่ฝ่ายหญิงนี่จั่งใดก็บ่มักตัว ก็เลยบ่กล้าแสดงตัว แล้วบาดนี้ด้วยความฮักที่เจ้าของมีเนาะ วันแต่งมันก็จ่อเข้ามาทุกทีทุกที ทางฝ่ายชายนี่ก็ว่าชวนกันหนี ชวนเอาฝ่ายหญิงนี่หนีไป หนีตามกันไป ไปสร้างอนาคตตามลำพังสองคนเฮา เพราะว่าจั่งใดจั่งใดค่ะ พ่อแม่นี่จั่งใดเพิ่นก็บ่ให้แต่งแน่นอน จั่งใดเพิ่นก็บ่เห็นด้วย ด้วยหนึ่ง ฐานะฝ่ายชายนี่ก็เป็นคนยากจน เป็นคนที่บ่มีหยัง แล้วฝ่ายหญิงเนี่ยเป็นคนที่แบบคนนับหน้าถือตาในหมู่บ้านเลยแหละ ฐานะเพิ่นก็ดี ฝ่ายผู้สาวนี่ ฝ่ายชายนี่ก็เลยบ่กล้าแสดงตัว ทีนี้เฮ็ดจั่งใดแล้ว ฝ่ายหญิงนี่เป็นคนที่เชื่อฟังคำพ่อแม่ตลอด บ่เคยออกนอกลู่นอกทาง นอกจากเรื่องนี้เรื่องเดียว ก็คือเรื่องหัวใจ ก็อยากขัดแหน่ แนวเจ้าของบ่มัก บ่เห็นด้วยจั่งซี้ ก็อยากขัดใจแหน่จั่งซี้นะ พ่อแม่หาให้เนี่ย ทีนี้ขอคิดเบิ่งก่อนเด้อ ฝ่ายหญิงนั่นว่าขอคิดเบิ่งก่อน เพราะว่าบ่กล้าด่วนตัดสินใจ คืออย่าให้เกินกลางคืนของพรุ่งนี้เด้อ ฝ่ายชายนี่ว่า เพราะว่าถ้าเกิดช้าไปกว่านั้น มันสิบ่ทันการ คือทางนี้ก็เตรียมการพร้อมที่จะพากันหนี สิเตรียมการไว้ ก็คือบอกว่า เวลานั้นเวลานี้คุยกันไว้ แล้วทีนี้ก็ผ่านไป เป็นวันที่นัดเจอกันเนาะ แล้วอีกอย่างหนึ่งคือกลางคืนเนี่ย เป็นยามเช้าอีกวัน ที่จะหนีเนี่ย ก็คือเป็นวันแต่งของตัวเองแล้ว เป็นวันแต่งแล้ว ทีนี้เพิ่นก็จัดงานเตรียมของเนาะ เตรียมของทุกอย่าง มีหยังก็หามาเตรียมพร้อมไว้ คนก็มาช่วยงานตั้งแต่ยามแลงพี้ ทางฝ่ายเจ้าสาวก็เตรียมโตคือกัน เตรียมเสื้อผ้าเก็บ พร้อมสิไป เพราะว่าจั่งใดจั่งใดเอาเถาะ เคยเชื่อฟังพ่อแม่ตลอด ขอเรื่องหัวใจอย่างเดียว สิเลือกเอง ตกเที่ยงคืนปุ๊บ คนก็เงียบเนาะ คนมาจัดแจงของซ่อยจั่งซี้ก็กลับบ้านไปแล้วเด้ มันดึกแล้ว ก็ถือเป็นเวลาพักผ่อน คนเงียบจั่งซี้ โตฝ่ายหญิงเนี่ยก็ลักออกทางหน้าต่าง ลักออกทางหน้าต่าง หนีไปกับชายที่ตัวเองชอบ หนีไป พอยามเช้าเนาะ พ่อแม่ก็คิดว่า โอ้ย ลูกนอนอยู่ คือตื่นสายแท้มื้อนี้เจ้าสาว บาดนี้สิไปแต่งโตเด้บาดนี้ คือบ่เห็นออกมาจักเทื่อ ได้เวลาสิแต่งโตแล้วจั่งซี้นะ แม่ก็เลยไปเอิ้น ไปเอิ้นเคาะประตู เคาะปานใดก็บ่ปาก บ่เรียก บ่ตอบ ลูกสาวบ่ตอบ ก็เลยพังประตูเข้าไป หรือว่าลูกเป็นหยังนอนบ่ตื่น หรือว่าสบายหรืออิหยังบ่จั่งซี้นะ ลาวคิดหลาย เข้าไปบ่เห็นไผในห้อง ดูตู้เสื้อผ้าก็ว่างๆ โล่งๆ มีเสื้อผ้าบางส่วนหายไป พ่อแม่ก็เสียใจเนาะว่า โอ้ย ลูกข้อยหายไปไส ไผมาเอาลูกข้อยไป คนที่มาช่วยงานเขาก็ โอ้ย บ่มีไผมาเอาไปดอก ลูกเจ้าอยู่เฮือนปาน นอกเสียจากมันสิไปเอง เจ้าแน่ใจบ่ ก่อนที่เจ้าจะตกปากรับคำจัดงานแต่งนี่ ลูกฮู้ ลูกเห็น ลูกยินยอมบ่ เขาก็ว่าเนาะ หรือว่ามันหนีไปกับผู้บ่าวแล้ว หรือมันหนีไปกับคนที่มันมักแล้วบ่ บ่แม่นมันไปแล้วติ คนก็ว่า หลายคนหลายเว้าเนาะ แล้วทีนี้พ่อแม่ก็ว่า โอ๊ย ข้อยก็มั่นใจว่าลูกข้อยบ่เคยมีแฟน ลูกข้อยบ่เคยมีแฟน บ่เคยมักไผ เป็นไปบ่ได้ที่จะหนีไปนำผู้ชาย เป็นไปบ่ได้ที่จะเฮ็ดเรื่องน่าอายแบบนี้ เป็นคนที่แบบ เป็นครอบครัวที่แบบคนนับหน้าถือตาในหมู่บ้าน แล้วก็แบบ โอ้ย ถ้าลูกหนีไปนำผู้ชาย เจ้าว่ามันสิอายส่ำใดแม่นบ่ พ่อแม่เนี่ย แล้วทีนี้ก็งานเนี่ยก็ถือว่าล่ม งานแต่งถือว่าล่ม เพราะว่าเจ้าสาวหายเนาะ แล้วบ้านก็มีลูกสาวผู้เดียว บาดนี้สิเอาไผมาแทน แม่นเอามาแทนเขาก็บ่เอาเด้ แล้วบาดนี้เงียบไปสักพัก ครอบครัวก็พยายามสอบถามหาจากเพื่อน จากคนรู้จัก เขาก็บ่นะ บ่เห็นมาทางนี้ บ่เห็นเด้อ แล้วมีเพื่อนสนิทคนหนึ่งบอกว่าเพิ่นนี่แอบคบกับผู้ชายคนหนึ่งเด้อ แอบคบกันมาสักพักหนึ่งแล้ว เพิ่นก็ถือว่าต่างคนต่างฮักกันอย่างมากเด้ แม่บ่ฮู้บ่ เพื่อนของลูกสาว เพื่อนคนที่สนิทผู้หญิงเนาะ ก็ว่าแม่บ่เคยฮู้มาก่อนนะ ว่าลูกสาวนี่เคยแอบคบกับผู้ชาย เคยมีแฟน แม่บ่เคยฮู้เลย ลูกบ่บอก ทีนี้เพื่อนนั่นก็บอกว่าเคยได้ยินเนาะ ว่าเพื่อนนี่บ่นว่า คันสิบอกแม่ ก็ย้านพ่อแม่รับบ่ได้ รับในโตแฟนเจ้าของนี่บ่ได้ เลยบ่กล้าแสดงโต ฝ่ายชายนี่ก็บ่กล้าบอกว่า บ่กล้าเปิดเผยว่า ชอบคอกัน มักกันจั่งซี้นะ บ่กล้า แล้วก็ได้ฮู้ต้นปลายสาเหตุว่า ลูกหนีไปนำเขาอีหลี เพราะผู้ชายคนนั้นก็บ่อยู่บ้าน เคยไปถาม ทีนี้เนาะ ฮู้ว่าผู้ชายคนนี้เป็นไผเป็นไผแล้วเนี่ย ทางพ่อแม่ฝ่ายหญิงนี่ก็ไปสอบถามว่าอยู่บ่ ทางพ่อแม่ฝ่ายชายนี่ก็ว่า โอ้ มันหายไปหลายมื้อแล้วเด้ยาย ข้อยก็บ่ฮู้ว่าลูกเจ้าของไปไส แต่มันก็บ่บอกเนาะ แล้วว่ามันก็เงียบไปหายไป ข้อยก็หามันคือกัน พ่อแม่ฝ่ายชายนั่นว่าหาคือกัน ลูกเสีย ก็แสดงว่าสรุปว่าเขาไปนำกัน เอา ในเมื่อพ่อแม่ฮู้จั่งซั้นแล้วก็เสียใจเนาะ โอ้ ใจฮ้ายแล้วก็เสียใจนำ ส่วนหนึ่งก็เลยว่า ปล่อยมันไป มันบ่มักดี ไปถ้าเบิ่งอนาคตมันสิเป็นจั่งใด มันสิมีความสุข มันสิดูแล มันสิเลี้ยงดูกันได้บ่ หาคนดีๆ ให้มันบ่เอา ลูกชั่วๆ แบบนี้ พ่อก็ว่า ถิ่มมันไปโลด ด้วยความโมโหของลาวเนาะ แล้วก็เสียใจจั่งซี้นะ เพราะว่าลูกนี่บ่เคยออกนอกลู่นอกทางเด้ ลูกนี่เชื่อฟังครอบครัวตลอด กับพ่อกับแม่นี่ แล้วเวลาผ่านไป 2 เดือน ลูกติดต่อกลับมา ติดต่อกลับมาว่าลำบาก เพราะว่าชีวิตบ่เคยลำบากเนาะ ลูกสาวผู้เดียวแม่นบ่ บ่ได้เคยแบบว่าใช้ชีวิตแบบทำงานทำการ บ่เคยผ่านความลำเค็ญ ความลำบาก กินอดๆ อยากๆ ไปอยู่กับผัว ผ่านไปแค่ 2 เดือนเด้ แล้วทีนี้ติดต่อมาหาพ่อแม่ คล้ายๆ อยากกลับมา แล้วผัวนี่พอไปอยู่นำกันเนาะ ตั้งแต่คบกันเนาะก็ว่าดีดี บ่ดื่ม นิสัยใจคอดี แล้วเป็นคนที่แบบว่า จั่งใด เป็นคนดีสำหรับเพิ่นว่าซั้นเถาะ สำหรับฝ่ายหญิงอะ พอไปอยู่นำกันแล้วมันบ่แม่น เป็นคนที่ดื่มเหล้า แล้วก็พอเมาแล้วนิสัยก้าวร้าว ทะเลาะกัน ตั้งแต่ไปอยู่นำกันบ่พอเดือนทะเลาะกัน ขนาดว่าอยู่นำกันใหม่ๆ เด้ แล้วก็ถูกทำร้ายร่างกายด้วย เป็นสิ่งที่บ่คาดคิดเลย แล้วก็ลูกก็รู้สึกผิดว่า โอ้ย เป็นนำบ่ เป็นนำเฮ็ดให้พ่อแม่เสียใจ เป็นนำบ่เชื่อฟังเพิ่นแท้ๆ บาปกรรมตามสนองอิหยัง คิดไปเพราะว่าคนบ่เคยเฮ็ดผิดต่อพ่อแม่ บ่เคยแบบว่า บ่เคยแบบ มีแต่เชื่อฟังตลอดนั่นน่ะ ทีนี้ติดต่อมาเนาะ ก็มีคนมาบอกว่าแม่ว่าลูกสาวเจ้าน่ะ โทรมา กับเพื่อนที่สนิทอะ ลูกสาวเพิ่นโทรมาอยากคุยกับแม่ ก็เลยโทรหา มาหาพ่อแม่แล้วโทรหาให้คุยกันว่าอิหยังจั่งใดจั่งซี้ โทรมาก็บอกพ่อแม่ถึงเรื่องราวต่างๆ ที่ตัวเองได้ไปเจอมา อยากจะขอโทษ อยากกลับ คือขออภัยจากพ่อแม่นั่นนะ ถ้าพ่อแม่อนุญาตให้กลับมาก็สิกลับ ทนบ่ไหวอยู่กับผัวน่ะ กับผู้ชายที่หนีไป ทีนี้พ่อแม่ได้ยินเสียงลูกก็ใจอ่อนเด้ แรกๆ ลาวก็ฮ้ายเนาะ แรกๆ นี่พ่อแม่ฮ้าย โอ้ย รับบ่ได้ ลาวว่า แทบแบบ คำเว้านี่คือแบบตัดขาดเลย แต่พอได้ยินเสียงลูกแล้วแบบ รู้สึกถึงความลำบากจั่งซี้นะ ก็เลยใจอ่อน ความพ่อเป็นพ่อเป็นแม่เนาะ ฮักจั่งใดก็ฮักคือเก่านะ แล้วทีนี้ก็เลยอนุญาตว่า กลับมาซะลูก คันมันลำบากลูกก็กลับมา พ่อแม่บ่ได้ไล่ บ่ได้ให้เจ้าไปเด้ เจ้าไปเอง ถ้าบ่ไหวก็ให้เจ้ากลับมาเด้อ แม่นี่บอกว่า แล้วทีนี้พอพ่อแม่อนุญาตจั่งซี้ ลูกสาวก็กลับมา กลับมาคนเดียว ผัวบ่ได้มานำ ทะเลาะกัน ในวันที่สิกลับมานี่ทะเลาะกันอย่างรุนแรงเลยกับผัว แล้วก็ถืกผัวทำร้ายร่างกายพร้อม ทำร้ายร่างกายแล้วทีนี้ ก็เลยหนีมา เสื้อผ้าบ่ได้มาจักโตเลย เสื้อผ้าที่แบบที่ใส่มาชุดเดียวพอเท่านั้น มาฮอดเห็น มาหาพ่อแม่หน้าช้ำเนาะ หน้าตาช้ำ เพราะทะเลาะกับผัวมาเด้ พ่อแม่เห็น โอ้ย ทั้งน้ำตา สงสาร ลูกบ่เคยลำบาก บ่เคยไปเจอเหตุการณ์แบบนี้เนาะ ชีวิตครั้งแรก ก็ต้องแบบไปเจอกับผู้ชายที่แบบว่าคิดว่าเขาดีอะ จนได้หนีนำกันไปพู้นล่ะ ผลสุดท้ายมันบ่เป็นอย่างคิด อยู่นำกันบ่ได้ เห็นสภาพลูก สงสารหลาย เฮ็ดจั่งใดเด้บาดนี้ลูก แต่ว่าพ่อแม่ก็นั่นล่ะ คือด้วยความฮักเนาะ ก็ปลอบอกปลอบใจว่า ลืมมันซะ ลืมสิ่งที่เลวร้าย สิ่งที่ไปเจอมา บ่ว่ามันสิเลวร้ายอิหยังจั่งใดก็ตาม สำหรับพ่อแม่นี่ คือฮักเจ้าคือเก่า ให้เจ้ากลับมาอยู่นำครอบครัว ถ้ามันบ่ดีก็ถิ่มไปซะผัวเนี่ย ก็คือตัดสินใจถิ่มผู้ชายที่หนีไปนำกัน แต่ว่าผู้ชายที่พ่อแม่หาให้นี่ ลาวก็มักเด้ บัดนี้ก็ยังมัก ฮู้ว่าฝ่ายหญิงกลับมา แล้วก็ถืกแบบ ถืกทำร้ายจิตใจ ก็เลยให้ผู้ใหญ่เนี่ย เข้ามาพูดคุยอีกครั้งหนึ่งว่า ยังยินดีที่จะแต่งงานกับน้อง ยังยินดี คือยังฮัก ยังฮัก คือแบบว่าถ้าน้องให้โอกาส ทุกอย่างก็คือพร้อมเสมอ ฝ่ายชายอีกที่พ่อแม่หาให้ ดีใจหลาย ทางพ่อแม่ฝ่ายหญิง อู้ย ดีใจหลาย ถึงแม้ว่าสิมีราคีแล้ว แต่ว่าเขาก็ยังฮัก คือว่าฝ่ายนี้น่ะบ่ได้คุยกัน แต่ว่าก็ฮัก จะเป็นจั่งฮัก ลาวก็ฮักอีหลี แล้วพ่อแม่ก็ว่าตกลง แล้วก็ถามลูกสาวเนาะว่า เจ้าสิเอาจั่งใด เจ้าสิเลิกบ่กับคนนั้น หรือว่าเจ้าจั่งใด ตัดสินใจจั่งใดก็บอกแม่เด้อ อนาคตคนเฮามันเริ่มใหม่ได้เสมอจั่งซี้นะ ทางลูกสาวก็ตกลง สองคนนี้เพิ่นว่าคู่กันแล้ว จั่งใดจั่งใดก็ได้กลับมาอยู่นำกัน อีหลีเด้อ เรื่องนี้นะพี่น้อง เรื่องนี้ เพิ่นได้กลับมาอยู่นำกัน ได้แต่งงานตามปกติ ตามที่พ่อแม่หวังไว้ แล้วก็จัดงานใหญ่โต พอผู้ชายที่หนีตามไปเนี่ย ฮู้ว่าอดีตเมียเจ้าของเนี่ยสิแต่งงาน โอ้ กลับมาอาละวาด นี่คือเมียกูโน่นนี่นั่น คือแบบมาทวงสิทธิ์ มาทวงสิทธิ์แล้วบัดนี้ จั่งใดล่ะ ก็ทางฝ่ายผู้ใหญ่เขาเนาะ เขาก็บ่ยอมคือกัน เขาว่าถ้าบ่หยุดอาละวาด เขาก็สิเอาเรื่อง เขาว่าเอาลูกเขาไปลำบาก เอาลูกเขาไปรังแกข่มเหงโน่นนี่นั่น เขาเว้าไปเนาะ แล้วคือตอนมาก็ดื่มนิดๆ จั่งซี้นะ ทีนี้สรุปย้านความผิดเจ้าของนำ แล้วก็เมียนี่คืออดีตเนาะ ก็บ่เห็นด้วย แล้วก็บ่คือเก่าจั่งซี้เนาะ คือทนบ่ไหวจั่งซี้นะ แล้วเจ้าของก็ยอมกลับไป กลับไปยอมแพ้ ก็งานแต่งก็ดำเนินต่อไป เพิ่นว่าถ้าเป็นคู่กันแล้ว จั่งใดจั่งใดก็ได้อยู่นำกัน ขนาดฝ่ายหญิงไปมีผู้ชายนะ หนีตามผู้ชายไป คือแบบว่ามีราคี เขาก็จะมองว่า โอ้ย ไปแหลกเหลวแล้วก็ยังเอาจั่งซี้นะ คนมองเนาะ แต่ลาวก็ยังเอา ลาวว่าก็ซ่าง จั่งใดก็ใจก็ฮักคือเก่า คือว่าเป็นประสบการณ์ ถือว่าเป็นช่วงเวลาที่ชีวิตที่มันผิดพลาด บ่มีไผอยากเจอแบบนี้หรอก ลาวว่า จั่งใดก็เต็มใจที่จะอยู่กิน ใช้ชีวิตคู่เป็นผัวเมียคือเก่า บ่ว่าเพิ่นสิไปผ่านหยังมา ลาวก็เว้าเต็มปากเต็มคำเด้ ต่อหน้าผู้ใหญ่ ต่อหน้าเมีย ว่าบ่ให้คิดหยัง บ่ให้คิดหยัง บ่ให้กังวลใจ บ่ต้องด้อยค่าตัวเอง คือลาวฮักจั่งใดลาวก็ฮักจั่งซี้เนาะ คือดูดีอีหลีนั่นนะ นี่ล่ะเพิ่นว่าเป็นคู่กันแล้ว จั่งใดจั่งใดก็ได้กลับมาหากันคือเก่า เอฟซีว่าเรื่องนี้จริงบ่ เอา ได้ฟังแล้วเรื่องนี้จริงบ่หมู่เจ้าว่า สำหรับผู้ว่าเด้ ผู้ก็เห็นหลายคน บ่ถึงขนาดว่าชีวิตคือเรื่องนี้เป๊ะๆดอก แต่ว่าก็มีหลายคนที่เพิ่นแบบว่าผ่านประสบการณ์มากมายก่ายกอง ก็กลับมาคือเก่านะ ดังคำเพิ่นว่า จั่งใดจั่งใด ถ้าเป็นคู่กันจั่งใดก็กลับมาหากันคือเก่านั่นล่ะ บ่ต้องไปคิดอิหยังหลาย เพิ่นว่า แม่นของเพิ่นเด้อ มันก็แล้วแต่ความเชื่อ มันก็แล้วแต่ว่าบุคคลนั้นๆ ได้ไปเจอเรื่องราวมาจั่งใดแหน่ ประมาณนี้นะ นะคะ ได้ฟังแล้วเป็นจั่งใดแหน่พี่น้อง เรื่องราวนี้ มีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ เจอกันคลิปหน้าพี่น้องจ๋า ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ